हरे कृष्णा कृष्ण कृष्ण हरे हरे राम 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 हरे हरे कृष्ण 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 हरे हरे राम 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 हरे। हरे कृष्ण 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 हरे हरे राम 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 हरे कृष्ण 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 हरे हरे राम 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 हरे हरे कृष्ण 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 हरे हरे राम राम हरे। హరే కృష్ణ అండి అందరికీ ప్రణామాలు. శ్రీ శ్రీ రాధా గోవింద ఆలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున భగవద్గీత 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అందరికీ కూడా స్వాగతం. ఈరోజు మనము 8వ అధ్యాయము అంటే 8వ అధ్యాయము. ఈ అధ్యాయం పేరు అక్షర బ్రహ్మయోగము. దాన్నే భగవత్ ప్రాప్తి యోగము అని కూడా అంటారు. ఈ అధ్యాయాన్ని మనం ఈరోజు చూడడానికి ప్రయత్నం చేద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. నమో విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे कृष्णा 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 हरे राम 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 हरे. అందరికీ హరే కృష్ణ. అందరూ బ్లెస్ చేయండి, అంటే సరైన టైంకి సరిగా చెప్పేలాగా. అలాగే అందరికీ కూడా ప్రణామాలు. ఇంతకుముందు అంటే నిన్న మనం 7వ అధ్యాయం చూసాము. అందులో చివరికి ఏం చెప్పారు భగవంతుడు? ఆ సమయంలో అంటే మరణ సమయంలో స్మరణ గురించి, అలాగే కొన్ని విషయాల గురించి లాస్ట్ శ్లోకంలో చెప్పడం జరిగింది. అది విన్న తర్వాత అర్జునుడు ఇక్కడ మళ్ళీ ఇంకా వివరంగా తెలుసుకోవడానికి ఆయన్ని మళ్ళీ అడుగుతున్నారు. అర్జున ఉవాచ किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते. అర్జునుడు పలికెను, ఓ ప్రభు, ఓ పురుషోత్తమ, బ్రహ్మము అనగా ఏమిటి? ఆత్మ అనగా ఏమిటి? కర్మ అనగా ఏమిటి? దేనిని అధిభూతము అంటారు? మరియు ఎవరిని అధి దైవము అంటారు? దయచేసి నాకు వివరించండి. अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं न्यायोऽसि नियतात्मभिः. ఓ మధుసూదన, యజ్ఞ ప్రభువు ఎవరు? ఏ విధంగా అతడు దేహంలో నివసిస్తాడు? భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు? మనకి మరణ సమయంలో ఏ విధంగా నిన్ను స్మరించాలి, నిన్ను ఎలా తెలుసుకోవాలి అన్నట్లుగా ఇక్కడ మొత్తం అర్జునుడు
ప్రశ్నలు వేశారు. దానికి ఇక్కడ భగవంతుడు చెప్తున్నారు. श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्म संज्ञितः శ్రీ భగవానుడు పలికెను, నాశరహితుడు, నాశనరహితుడు, సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అనబడతాడు. అతని నిత్య స్వభావమును అధ్యాత్మమని చెబుతారు. సమస్త జీవుల భౌతిక దేహాల ఉత్పత్తికి కారణమైన కార్యమే కర్మ, అంటే సకామ కర్మ. ఈ యొక్క సమస్త జీవుల యొక్క భౌతిక దేహాల ఆ ఉత్పత్తికి కారణం ఏంటి? ఆ కర్మ చేయడం, అంటే ఆ సకామ కర్మలు, కోరికలతో కర్మలు చేస్తూ ఉంటే దానికి సంబంధించిన దేహాలను మనం, అంటే వాటికి ఆ కోరికలకు సంబంధించిన దేహాలను మనం తీసుకుంటూ ఉంటాము. అలాగే జీవుడు ఎవరు? నాశనరహితుడు. మనం 2వ అధ్యాయంలో చూసాము. ఆ అగ్నియము దండింపజాలదు, నైనం చిందంతి శస్త్రాన్ని నైనం దహతి పావక నచైనం క్లేదయంత్యాపో నశోషయతి మారుతః. దానిని ఖడ్గము ఛేదింపజాలదు, అంటే నరికివేయలేదు, వాయువేమో ఆర్పలేదు, అగ్ని ఏమో దహింపలేదు, ఇట్లా చూసాము. కాబట్టి దానికి నాశనం అనేది లేదు. కాబట్టి అతన్ని బ్రహ్మము అనబడతారు. అలాగే అతని నిత్య స్వభావము అధ్యాత్మం. ఆత్మ యొక్క స్వభావం ఏంటి? అది ఎప్పుడు కూడా నిత్య యవనంగా ఉంటుంది, అంటే ఆధ్యాత్మికంగానే ఉంటుంది. దానికి ముసలితనం కానీ ఇట్లా ఏమీ ఉండవన్నమాట. కాబట్టి అది ఎప్పుడూ చైతన్యం కలిగి ఉంటుంది. ఇది ఇక్కడ చెప్తున్నారు. అలాగే अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वरा నిరంతరము మార్పు చెందే భౌతిక ప్రకృతిని అధిభూతము, అంటే భౌతిక జగత్తు అంటారు. సూర్యచంద్రుల వంటి సకల దేవతలను కలిగి ఉన్న భగవంతుని యొక్క విరాట్ రూపమునే అధి దైవము అంటారు. ప్రతి దేహధారి హృదయంలో పరమాత్మ రూపంలో ఉండే నేను అధియజ్ఞాన్ని, అంటే యజ్ఞ ప్రభువుని. అంటే ఇందాక శ్లోకంలో మనం చూసినట్లుగా మనం ఏ ఏ కర్మలు అయితే చేస్తూ ఉంటామో, అంటే వాటికి కర్మ బంధనం ఉంటే మనం వాటిలో చిక్కుకుపోతాము. కాబట్టి సకామ కర్మలు. మనం ఎన్నో జన్మలుగా కూడా ఈ దేహాలను మారుస్తూనే ఉన్నాము. దేహం నశిస్తుంది, మళ్ళీ వేరే దేహం తీసుకుంటూ ఉంటాము. ఎందుకు అలా తీసుకుంటూ ఉంటామంటే మనం చేసిన దానికి ఆ కోరికలను బట్టి దేహాలని తీసుకుంటూ ఉంటాము. కానీ ఈ భక్తి యోగం అనే దాంట్లో నెలకొనగలిగితే ఈ యొక్క జన్మ, మృత్యు, జర, వ్యాధి అనే వాటిని మనం దాటగలుగుతామని నిన్న 7వ అధ్యాయంలో మనం చూడడం జరిగింది. అలాగే మన దేహంలో ఏంటి? నిరంతరము మార్పు చెందే ఈ భౌతిక ప్రకృతిని, దీన్ని అధిభూతం అంటారు. ఇది ఎప్పుడు కూడా మార్పు చెందుతూ ఉంటుంది. మన దేహం కూడా మార్పు చెందుతూ ఉంటుంది. మనం చూస్తే కనుక ప్రతి 6, 7 ఒక 6 సంవత్సరాలకో లేకపోతే 7 సంవత్సరాలకో మన యొక్క బాడీలో ఉన్న సెల్స్ అన్నీ కూడా మారిపోతాయి అన్నమాట. అందుకే మనం చిన్నప్పుడు ఒక రకంగా ఉంటాం, ఒక ఏజ్ వచ్చే వరకు మళ్ళీ మారుతాము, మళ్ళీ ముసలివాళ్ళు అయినప్పుడు ఇంకా కొంత మారుతాము, అట్లా అన్నమాట. కాబట్టి మన బాడీలో ఒక ప్రతి కణం కూడా మారిపోతుంది. అలాగే మన జీవితం కూడా నిత్యం మారుతూనే ఉంటుంది. కొన్నాళ్ళు మనకే అనిపిస్తూ ఉంటుంది సుఖాల్లో ఉన్నట్లుగా, కొన్నాళ్ళు కష్టాలు అనుభవిస్తున్నట్లుగా ఇలా అనిపిస్తూ ఉంటుంది అనమాట. ఎలా అయితే దేహం మారుతూ ఉంటుందో అలాగే ఆ దేహాన్ని విడిచి మనం ఇంకో దేహాన్ని తీసుకుంటూ ఉంటాం. అలాగే పరమాత్మ కూడా ఆ దేహాన్ని విడిచేసి మనం వేరే దేహంలోకి వెళ్ళేటప్పుడే పరమాత్మ కూడా మనతో పాటే ఆ దేహంలోకి వస్తూ ఉంటారు. ఇక్కడ ఇందాక మనకి ఇప్పటివరకు జరిగిన ఈ 4 శ్లోకాల్లో మనం చూస్తే గనక అర్జునుడు 8 ప్రశ్నలు అడగడం జరిగింది. దానికి భగవంతుడు ఆన్సర్స్ ఈ 2 శ్లోకాల్లో చెప్పారనమాట. కాబట్టి ఇక్కడ ఇంకా మీకు ఈజీగా అర్థమవుతుందని ఇక్కడ ఒక టేబుల్ లాగా ఉంది. ఫస్ట్ అర్జునుడు అడిగిన ప్రశ్న ఏంటంటే బ్రహ్మము అంటే ఏమిటి? భగవంతుడు చెప్పిన ఆన్సరు నాశన రహితుడు, అంటే జీవుడు, సర్వోత్తముడు అయిన జీవుడు, ఉత్తముడు. ఆయనకి నాశనం అంటూ లేదనమాట జీవుడికి. అలాగే అధ్యాత్మం అంటే ఏమిటి? అంటే ఆత్మ అంటే ఏమిటి? జీవుడి యొక్క నిత్య స్వభావమే ఆత్మ. అంటే ఆత్మకి నశింపనేది లేదు, అది ఎప్పుడు కూడా నిత్యంగా ఉంటుంది, ఇదన్నమాట. అలాగే కర్మ. కర్మ అంటే ఏమిటి అని 3వ ప్రశ్న. ఈ సమస్త జీవుల భౌతిక దేహాల ఉత్పత్తికి కారణమైన కార్యమే, అంటే ఇందాక చూసాం కదా సకామ కర్మ, అంటే మనం చేసుకున్న కర్మలను బట్టి మనకి నెక్స్ట్ దేహం అనేది వస్తూ ఉంటుంది. తర్వాత అడిగిన ప్రశ్న అధిభూతము అంటే ఏంటి? నిరంతరము మార్పు చెందే భౌతిక ప్రకృతే అధిభూతము. మనకి ఆధ్యాత్మిక, అధిభౌతిక, అధిభూతము, అంటే ఇట్లా 3 క్లేశాలు అనేవి కూడా వస్తూ ఉంటాయి. అంటే మనకి భౌతిక ప్రకృతి ద్వారా వచ్చేవన్నమాట. అట్లాగే అధిదైవము అంటే ఏమిటి?
సూర్య చంద్రుల వంటి సకల దేవతలను కలిగి ఉన్న భగవంతుని యొక్క విరాట్ రూపము అది దైవము. అట్లాగే అధియజ్ఞము అంటే ఎవరు? అట్లాగే యజ్ఞ ప్రభువు ఎవరు? ఆయన పరమాత్మ. అలాగే యజ్ఞ ప్రభు ఎక్కడ నివసిస్తారని కూడా అడిగారు. దానికి ప్రతి దేహధారి హృదయంలో ఆ యజ్ఞ ప్రభువు అంటే పరమాత్మ ఉంటారు. అలాగే లాస్ట్ ప్రశ్న ఏంటంటే మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు? ఇందాక శ్లోకంలో మనం చూసాం. దానికి ఆన్సర్ ఏంటంటే మనకి ఈ 8వ అధ్యాయంలో 5వ శ్లోకం నుంచి 28వ శ్లోకం వరకు వివరించారనమాట. నిరంతరం స్మరిస్తూ ఉండడం ద్వారా అని చెప్తున్నారు. అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కలేవరం యత్ ప్రయాతి సమద్భావం యాతి నాస్యత్ర సంశయః. జీవిత చివరి సమయంలో కేవలము నన్నే స్మరిస్తూ శరీరాన్ని విడిచేవాడు ఎవడైనా శీఘ్రమే నా భావాన్ని పొందుతాడు. ఇందులో ఎటువంటి సందేహము లేదు. అంటే దేహం విడిచిపెట్టేటప్పుడు కేవలం భగవంతుణ్ణి ఎవరైతే స్మరిస్తారో వాళ్ళు భగవంతుణ్ణే చేరుకుంటారు. అటువంటి దాంట్లో ఎటువంటి సందేహము లేదు అని చెప్తున్నారు. ఇక్కడ మనం చూస్తే భీష్ముడు అనమాట. అంపశయ్య మీద ఉన్నాడు, కానీ యుధిష్ఠిరుడికి ఏమో రాజ్యపాలన గురించి చెప్పారు. మనకి అందుకే భాగవతంలో కూడా భీష్మ స్తుతులు అని ఆయన భగవంతుణ్ణి కీర్తించిన శ్లోకాలు చాలా వస్తాయి అన్నమాట. ఒక చాప్టర్ మొత్తం భీష్ముని యొక్క స్తుతులు ఉంటాయి. అలాగే ఆ ధర్మరాజుకి పాలనా విషయాలు అని ఇట్లా చెప్తూ ఉంటారు. అలాగే మనం ఇక్కడ చూస్తే యమరాజు ఒకసారి ఆ యుధిష్ఠిరుని అడిగారంట, ఈ ప్రపంచంలో అత్యంత అద్భుతమైన విషయం ఏమిటి అని. అప్పుడు ధర్మరాజు చెప్తున్నారు, అహాన్యహాని భూతాని గచ్చంతి హయమాలయం శేషాస్థావరమిచ్చంతి కిమాశ్చర్య అతఃపరం. అంటే వందల వేల జీవులు ప్రతి క్షణం మరణాన్ని ఎదుర్కొంటున్నారు. అయితే మూర్ఖమైన జీవి తనకు మరణం లేనిదిగా భావించి తన కోసం సిద్ధపడదు. ఇది ఈ ప్రపంచంలో అత్యంత అద్భుతమైన విషయము. అంటే ఆయన ఆ యక్షుడు అడిగిన ప్రశ్న ఏంటి? అహాన్యహాని భూతాన్ని గచ్చంతీహ యమాలయం. అంటే చాలా మంది ఈ మరణాన్ని ఎదుర్కొంటున్నారు. ఆ మూర్ఖమైన జీవి దానికి మరణం లేనిదిగా అనుకుంటున్నారు. ఆ యమాలయం వైపు వెళ్తూ కూడా నాకు మరణం లేదు అనుకుంటున్నారు. కానీ శేషాస్థావరం ఇచ్చంతి కిమాశ్చర్య అతఃపరం. కానీ ఈ యొక్క మరణం కోసం వాళ్ళు సిద్ధపడట్లేదు. ఈ ప్రపంచంలో ఆ కిమాశ్చర్యం అనమాట అది. ఇదంతా కూడా నేను ఇక్కడే ఉంటాను, ఇది నా స్థానం అన్నట్లుగా వాళ్ళు అనుకుంటూ ఉంటారు. కానీ ఈ ప్రపంచంలో అత్యంత అద్భుతమైన విషయం ఏంటి? అది ఆయనకి ఆశ్చర్యకరంగా ఉందన్నమాట. ఎందుకంటే వాళ్ళందరూ మరణం వైపు, అంటే ఆ యమరాజు వైపు నడుస్తున్నారు, ఆ యమాలయం వైపు అని చెప్తారు. అలాగే ఇంకా మనకి ముందు ఇప్పుడు స్మరించాలి అంటే ఏం చేయాలి? ఇప్పుడు మనం ఒక ఐఐటికో జేఈఈ నీట్ ఇట్లా చెప్తూ ఉంటారు కదా, వాటన్నిటికీ మనం వాటిలో ర్యాంక్ కొట్టాలి అంటే సంవత్సరం అంతా కష్టపడి చదవాలి. అంటే అభ్యాసం ప్రతిరోజు చదవాలి. ఏదో ఆ రోజు ఎగ్జామ్ ఉంది కాబట్టి ఆ రోజు బుక్ తీసేసి చదివేసి ఐఐటి పాస్ అయిపోదాము, నీట్ పాస్ అయిపోదాము అంటే అది కుదరదు. అలాగే ఇక్కడ కూడా మనం ఏదో లాస్ట్ రోజులో భగవంతుని తలుచుకుంటే భగవంతుని ఆయన ధామానికి తీసుకెళ్ళిపోతారు అంటే అది కరెక్టే, భగవంతుడు ఆయన ధామానికి తీసుకెళ్ళిపోతారు. కానీ మనకు ఆయన గుర్తు రావాలి కదా, అదే చాలా కష్టమైన ఇదనమాట. అందుకే ఇక్కడ కులశేఖర ఆళ్వార్ అని ఆయన చెప్తున్నారు ముకుందమాల స్తోత్రంలో. ఈయన శ్రీ సాంప్రదాయానికి సంబంధించిన కులశేఖర ఆళ్వార్ అనమాట. ఆయన ఏం చెప్తున్నారు? ఆయన ముకుందమాల స్తోత్రం అనే దాన్ని రచించారు. అక్కడ చెప్తున్నారు, కృష్ణ త్వదీయ పద పంకజ పంజరాంతం అద్వైవయే అద్వైవమే విశతు మానస రాజహంసః ప్రాణ ప్రయాణ సమయే కఫవాత పిత్తైః కంఠావరోధన విధౌ స్మరణం కుతస్తే. అంటే ఏంటంటే, ఓ కృష్ణ, మరణ సమయమున నిన్ను స్మరింతునని అంటిని కాని ఆ వేళ కఫ వాత పైత్యములచే కంఠము మూతపడినప్పుడు నీ స్మరణ కలుగునో కలుగుతో కదా. కావున ఇప్పుడే నా మానస రాజహంసము విరోధులెవ్వరూ చేరలేని వజ్ర పంజరము వలె ఉండు నీ పాదపద్మ మధ్యమున చేరుగాక. అంటే ఇక్కడ ఏం చెప్తున్నారు? ఆ మరణించే సమయంలో, అంటే నేను ఈ దేహాన్ని త్యజించే సమయంలో నేను నిన్ను స్మరిస్తానో లేదో. ఎందుకు? ఆ వేళ కఫము అంటే మనకి అసలు గొంతులో నుంచి మాట అనేది వస్తుందో లేదో, వాతము పైత్యము అంటే ఆ బాడీ ఆ నోట్లో నుంచి మాట వచ్చేదానికి కూడా స్మరించడానికి కూడా వీలవుతుందో లేదో. కాబట్టి
ఆ టైంలో నా కంఠం అనేది మూతపడిపోవచ్చు. నీ స్మరణ నాకు కలుగుతుందో కలగదో, అదే విధంగా నాకు గుర్తొస్తావో రావో. ఎందుకంటే నేను ఇప్పుడైతే చాలా నీ యొక్క భక్తి సేవలో నిమగ్నమై ఉన్నాను, కానీ ఆ టైంకి నేను ఎలా ఉంటాను? కాబట్టి ఇప్పుడే నా మానస రాజహంసని, అంటే ఆయన ఏమని చెప్తున్నారు, ఆయన యొక్క ఆత్మని ఒక రాజహంసలాగా చెప్తున్నారు. రాజహంస ఏం చేస్తుంది? ఒక పాలు నీళ్లు కలిపి బాగా మనం ఒక గిన్నెలో పెట్టినా కూడా ఆ హంసకు గనక ముందు పెడితే అది ఓన్లీ పాలను మాత్రమే తీసుకుని నీళ్ళని వదిలేస్తుంది. అదే దాని యొక్క ప్రత్యేకత అన్నమాట. కాబట్టి నువ్వు నన్ను ఇప్పుడు తీసుకెళ్ళిపో. ఆ విరోధులే ఎటువంటి వారు భగవంతుడు? విరోధులు ఎవ్వరు చేరలేని వజ్ర పంజరము వలె ఉండు నీ పాద పద్మ మధ్యంలో చేరుగాక. అంటే ఆయన ఏంటి? విరోధులు ఎవరు చేరలేరు భగవంతుని దగ్గరికి. కాబట్టి అటువంటి నీ దగ్గరికి నన్ను తీసుకెళ్ళిపో. ఎందుకంటే ఆ అంత్యకాలంలో నేను నిన్ను స్మరించగలనో లేదో, ఇప్పుడైతే నేను నిన్ను తెలుసుకుని ఉన్నాను, నీ యొక్క ధామాన్ని చేరాలని అనుకుంటున్నాను అని ఆయన ఇంత గొప్పగా రాశారు. यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः। ఓ కౌంతేయ, మనిషి మరణ సమయంలో ఏ భావాలను స్మరిస్తూ శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితినే పొందుతాడు. అంటే ఎప్పుడైతే ఆ దేహాన్ని విడిచే సమయం వస్తుందో ఆ సమయంలో మనం ఏ భావాలని స్మరిస్తామో అప్పుడు అటువంటి శరీరాన్ని మనం తీసుకుంటాము. అందుకే ఇక్కడ ఒక ఈయన వృషభదేవుడి యొక్క కొడుకైన భరత మహారాజు, ఇది కూడా మనకి శ్రీమద్ భాగవతంలో వస్తుందన్నమాట. అతను చాలా గొప్పవాడు. ఆయన పెద్ద అంటే గొప్ప రాజ్యం ఉంది. ఆ, ఒక మహారాజు ఇంత రాజ్యాన్ని పాలించి వాటన్నిటిని కూడా ఇంకా నాకు ఇది చాలు, నేను ఈ భోగాల్లో నాకు ఇంకా అవసరం లేదని వదిలేసి ఆయన ఆ, బాగా అంటే భక్తితోటి ఒక ఇక్కడ పులస పులహ మహర్షి అని ఆయన యొక్క దానికి వెళ్తారనమాట. ఆయన ఆశ్రమానికి వెళ్ళి సాలగ్రామ క్షేత్రం అని చెప్తారు. అక్కడికి వెళ్ళి అక్కడ ఒక పర్ణశాల నిర్మించుకుని ప్రశాంతమైన వాతావరణంలో భగవంతుని ఆరాధిస్తూ గడుపుతూ ఉంటాడనమాట. అయితే ఆయన భావ స్టేజ్ అనే దాని వరకు చేరుతారు. ఇది మనకి చెప్తారు. శ్రద్ధ, సాధు సంగ, భజన క్రియ, అనర్థ నివృత్తి, నిష్ఠ, రుచి, ఆసక్తి, భావ, అంటే ఆయన లాస్ట్ స్టేజ్ వరకు వెళ్ళారు. నెక్స్ట్ ఏంటంటే ప్రేమ, అంటే భగవంతుడితో ప్రేమ కలిగి ఉండడం. అంత స్టేజ్ వరకు వెళ్తారనమాట. కానీ ఎప్పుడైతే ఒక జరగాని ఒక సంఘటన అనేది ఆయన ముందే జరుగుతుంది. ఆయన రోజు ఆయన యొక్క దినచర్యలన్నీ చేస్తూ ఉన్నారు. ఒకరోజు ఇట్లాగే యజ్ఞం చేసుకుంటూ ఉంటే ఆ చక్ర నది అందులో ఒక ఆ, ఒక అంటే ఒక ప్రెగ్నెంట్ జింక ఏదైతే ఉందో అది ఒక పులి అనేది తరుముతూ ఉంటే ఆ భయంతో పరిగెత్తుకుంటూ వచ్చి ఆ నదిలో పడిపోతుంది. అది ఈ భరత మహారాజు చూస్తారనమాట. చూసిన తర్వాత దానికి ఏమైనా అయ్యిందేమోనని అటు వెళ్ళేసరికి ఆ జింక అక్కడే ప్రసవించేసి ఆ బిడ్డని తీసుకునే ఆ నీళ్ళలో ఉంది కాబట్టి ఆ బిడ్డని తీసుకోలేక వెళ్ళిపోతుంది అనమాట ఆ పులి భయంతో. ఆ పులి కూడా వెతుక్కుంటూ దానితో పాటు అటు వెళ్ళిపోతుంది. ఈ పిల్ల మాత్రం నీళ్ళలో పడిపోయి ఉంటుంది. అప్పుడు ఈ మహర్షి అంటే ఈ భరత మహారాజు వెళ్ళి దాన్ని తీసుకొచ్చి జాగ్రత్తగా పెంచుతూ ఉంటాడు. దాన్ని ఒక ముద్దు ముద్దుగా ఉంటుంది, అది దానికి శుభ్రంగా స్నానాలు చేపిస్తూ ఉంటాడు, దానికి ఫుడ్ పెడుతూ ఉంటాడు. అంటే ఎప్పుడైతే భగవంతుడి గురించి భగవంతుని యొక్క ధ్యానంలో ఉంటూ ఆయన కోసం ఇటువంటివి క్రతువులు ఇవన్నీ చేస్తూ ఉన్నాడో మెల్లమెల్లగా వాటి మీద శ్రద్ధ తగ్గిపోయింది. ఈ యొక్క జింక మీద శ్రద్ధ పెరుగుతూ ఉండిపోయింది. అయితే ఆయనకు కూడా అంత్య అంటే ఇంకా చివరి దశ అనేది వచ్చింది. ఆ దేహాన్ని విడిచే సమయం ఆసన్నమైంది. అప్పుడు కూడా ఆయన ఏం ఆలోచిస్తున్నాడు? అయ్యో, ఇది చాలా చిన్నపిల్ల, మరి నేను గనక వెళ్ళిపోతే దీనిని ఎవరు దీని యొక్క ఆలనా పాలనా చూసుకుంటారు అని ఆయన చాలా బాధపడుతూ ఉంటారనమాట. అదే దిగులుతోటి ఆయన ఆ దేహాన్ని విడవడం జరుగుతుంది. కాబట్టి ఆయన మళ్ళీ ఆ దేహాన్ని విడిచేటప్పుడు ఆ జింక గురించి ఆలోచించి ఆ దేహాన్ని విడిచాడు కాబట్టి ఆయన తదుపరి జన్మలో ఆ జింక దేహాన్ని పొందుతాడు. కానీ ఇంకా మళ్ళీ ఇంకొక జన్మ తర్వాత ఆయన ఆ, మళ్ళీ భగవంతుణ్ణి తెలుసుకుంటారంటే ఆ దానివల్ల పూర్వం చేసిన స్వల్పోపదేశ ధర్మస్య అని మనం చూసాం కదా. దానివల్ల ఏంటంటే ఆయన మళ్ళీ తెలుసుకుని ఈ నెక్స్ట్ జన్మలో జడభరతుడిగా ఆ తర్వాత భగవంతుని చేరుకునే జన్మ అనేది పొందుతారనమాట. కాబట్టి అది
లాస్ట్ మనం ఏదైతే చేస్తూ ఉంటాం, అభ్యాసం ఏదైతే చేస్తూ ఉంటామో లాస్ట్ టైంలో అదే మనకి స్ఫురణకు వస్తుంది కాబట్టి మనం చాలా జాగ్రత్తగా ఉండాలి. తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయ్యర్పితమనో బుద్ధిర్ మామే వైశ్యస్య సంశయః. ఇక్కడ విద్యుక్త ధర్మం గురించి అర్జునుడికి చెప్తున్నారు భగవంతుడు. ఓ అర్జున, అందువల్ల నిరంతరం నన్నే స్మరిస్తూ అదే సమయంలో నీ కర్తవ్యమైన యుద్ధం చెయ్యి. నీ కర్మలను నాకు సమర్పించి మనస్సు బుద్ధిని నా యందు నిలిపితే నీవు సందేహం లేకుండా నన్ను పొందుతావు. మామే వైశ్యస్య అసంశయ అంటే ఆయన యొక్క మయ్య అర్పిత మనోబుద్ధి నువ్వు అర్పించు నీ మనస్సు నీ బుద్ధిని. ఎలా? తస్మాత్ సర్వేషు కాలేషు, ప్రతి సమయంలో కూడా, సర్వేషు అన్ని కాలాల్లో కూడా, మాం అనుస్మర యుధ్యచ, మాం అంటే నన్ను, అనుస్మర స్మరిస్తూనే ఉండు, యుధ్యచ స్మరిస్తూ నీ యొక్క విద్యుక్త ధర్మమైన యుద్ధాన్ని చెయ్యి అని ఇక్కడ ఇంకా చెప్తున్నారు. అంటే భగవద్గీతలో భగవంతుడు చాలా చోట్ల ఈ పదాన్ని వాడుతూ ఉంటారు. అసంశయ అంటే నువ్వు డౌట్ పడవసరం లేదు. నేను చెప్తున్న ఏదైతే ఉందో దాన్ని నువ్వు నిర్వర్తిస్తే చాలు. ఎందుకు? చాలా మంది అనుమానిస్తూ ఉంటారు, ఇది కరెక్టేనా కాదా, ఏదో భగవద్గీతలో ఉంది కాబట్టి మనం చేస్తే మనకు మరి ఏమన్నా అది మనం చేయగలుగుతామా, లేకపోతే మరి మనకు లాస్ వస్తే ఏంటి, ఇట్లా ఆలోచిస్తూ ఉంటారనమాట. కానీ భగవంతుడు అనుస్మర, ఎల్లప్పుడూ నన్నే తలుచుకో, నన్ను తలుస్తూనే నువ్వు యుద్ధం చెయ్యి. అలాగే ఆయన తలుచుకుంటూనే మనం చేయవలసిన విద్యుత్ ధర్మాలను మనం చేస్తూ ముందుకు వెళ్ళాలి. దానివల్ల ఏం జరుగుతుంది? ఈ జన్మ మృత్యు జరా వ్యాధి అనే వాటి నుంచి మనం బయటపడగలమని భగవంతుడే చెప్తున్నారు, నన్ను పొందుతావు అని. ఆయన పొందాము అంటే జన్మ మృత్యు జరా వ్యాధి అనే ఆ భవసాగరాన్ని మనం దాటినట్టే. కాబట్టి కృష్ణుడు మన కోసం ఎప్పటి నుంచో ఎదురు చూస్తున్నారంట, వీళ్ళు వస్తారేమో అని. కానీ మనం ఏం చేస్తున్నాము? ఈ భౌతిక సుఖాల కోసం ఇక్కడే, ఈ యొక్క ఈ లోకంలోనే ఈ సుఖాల కోసం ఆలోచిస్తూ నాకు ఇది కావాలి అది కావాలి అంటూ ఇక్కడే ఉండిపోతున్నాం. కాబట్టి భగవంతుని పట్ల ప్రేమ అనేది మనం చూపించడం లేదు. అందుకే మనం ఇక్కడిక్కడే తిరుగుతూ ఉన్నాం. కానీ మనం ఎగ్జాంపుల్గా చూస్తే ప్రహ్లాద్ మహారాజ్, ఆయన ఇక్కడ ఏం జరుగుతున్నా ఆయన పట్టించుకోలేదు. ఎల్లప్పుడూ కూడా భగవంతుణ్ణే ఆయన ఆ, స్మరిస్తూ ఉన్నారు. అందుకే ఆయన భగవంతుని చేరుకోగలిగారు అనమాట. ఆఖరికి తన తండ్రిని కూడా ఆయన దూషించలేదు. అంటే నువ్వు నన్ను కష్టాలు పెడుతున్నావని. ఆయనకి ఎవరి పట్ల ద్వేషం లేదు, భగవంతుడు కావాలి అంతే అన్నమాట. కాబట్టి ఆ ఆ అసంశయం ఉండదు. నువ్వు నన్ను స్మరిస్తూ నీ విద్యుత్ ధర్మాన్ని నిర్వర్తిస్తే. మరి పోయేటప్పుడు భగవంతుని స్మరించడం సాధ్యమవుతుందా అంటే అందుకు కృష్ణుడు ఇక్కడ ఏం చెప్తున్నారో చూద్దాం. అభ్యాసయోగయుక్తేన చేతసా నాన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థానుచింతయన్. ఓ పార్థ, మనస్సును ఎల్లప్పుడూ నా నామస్మరణలోనే నిలిపి మార్గం నుండి తప్పుకోక నన్ను దేవదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకొనును. ఇక్కడ భగవంతుడే చెప్తున్నారు. అస్సలు మనసుని ఎప్పుడు నాపైనే నిలిపి నన్ను స్మరించేవాడు ఇక మార్గం తప్పుకోడు, నన్ను ఖచ్చితంగా చేరుకుంటాడు అని. దీనికి ఎగ్జాంపుల్గా కూడా మనకి అజామిలుడు అనే, ఇది కూడా భాగవతంలో వస్తుందన్నమాట. అజామిలుడు ఈయనంటే ఒక గొప్ప బ్రాహ్మణుడు. అయితే మనం 2వ అధ్యాయంలో చూసాం కదా, ధ్యాయతో విషయాన్ పుంసః. ఆయన అనుకోకుండా భౌతిక విషయాల పట్ల దారి తప్పాడు. ఎలా అంటే ఒక వేశ్యని ఒక పురుషుడితో ఆయన చూస్తారనమాట. వెంటనే అతని మనసు కలత చెందింది. అతను ఎంజాయ్ చేస్తున్నాడు, మరి నేను కూడా ఎంజాయ్ చేయాలి, మరి నేను కూడా అనుభవించాలి అని అనుకుంటాడు. అనుకుని ఆయనకు భార్య పిల్లలు వీళ్ళందరూ ఉన్నా కూడా వాళ్ళందరినీ వదిలేసి ఆ ఆ వేషి దగ్గరికి వెళ్ళిపోతారు. పూర్వకాలంలో ఏంటంటే ఈ బ్రాహ్మణులు, సద్బ్రాహ్మణులు ఎవరైతే ఉన్నారో మిగతా వాళ్ళు ఏంటంటే వాళ్ళ యొక్క దాన ధర్మాల మీద వచ్చిన ఆదాయంతో వాళ్ళు జీవనాన్ని కొనసాగిస్తూ ఉండేవాళ్ళు అనమాట. కానీ ఎప్పుడైతే ఈ వేష్యతో ఇలా తిరుగుతూ ఇంకా ఆయన ఆయన కుటుంబాన్ని వదిలేశారో ఆయన్ని ఎవరు కూడా గౌరవించేవాళ్ళు కాదు, అతని ఇంటికి కూడా ఎవరు వెళ్ళేవాళ్ళు కాదు. అలా ఆయన ఈ ఆ భౌతిక సుఖాల పట్ల ఏంటంటే మిగతా అంతా కూడా వదిలేశారు. దానివల్ల అందరూ కూడా దూషిస్తూ ఉండేవాళ్ళు. అప్పుడు భగవంతుడు బాధపడ్డాడనమాట. అంటే ఇతను మొదటగా సద్బ్రాహ్మణుడే కానీ ఇలా తయారైపోయాడేంటి అని కొంచెం బాధ అనిపించింది. అలాగే ఆ యొక్క అజామిలుడు ఏం చేశారంటే ఆ వేషతో ఉంటూ 10 మంది పిల్లలను కూడా ఆయన కంటాడు. అయితే ఆయనకున్న ఒక్క ప్లస్ పాయింట్ ఏంటి? ఆ లాస్ట్ ఎవరైతే పిల్లవాడు ఉన్నాడో అతనికి నారాయణ అని పేరు పెట్టుకుంటారు.
అది కూడా ఎవరి పుణ్యం వల్ల? ఆ టైంకి భగవంతుడు అలా పెట్టించారనమాట. భగవంతుడి నామాన్ని నారాయణ అని. కాబట్టి ఆ నారాయణ అని పెట్టుకోవడం. అయితే ఎప్పుడైతే ఆ 10 మంది పిల్లలు ఉన్నారో వాళ్ళు కూడా ఈ నారాయణ అనే అబ్బాయి ఆయనకి చాలా ప్రియమైన వాడు. ఎందుకు? మనం చూస్తూ ఉంటాం. కొంచెం ఇంట్లో కూడా ఉన్న పిల్లల్లో చిన్న పిల్లలు ఎవరైతే ఉంటారో వాళ్ళని ముద్దుగా లేకపోతే కొంచెం ఇష్టంగా చూసుకుంటూ ఉంటారనమాట. అయితే ఆయన యొక్క సమయం అయిపోతుంది. లాస్ట్ రోజుల్లో ఇంకా మంచం మీద ఉన్నప్పుడు యమభటులు ఆయన తీసుకెళ్ళడానికి వస్తారు. అంటే ఆయన యొక్క ఆయుష్ అయిపోయింది కాబట్టి ఆ దేహాన్ని వదిలేసి ఆయన అంటే ఆయన ఆయన్ని ఆ యమలోకానికి తీసుకెళ్ళడానికి. ఎందుకు? ఆయన అన్నీ కూడా పాపాలే చేశారు. అన్ని చేయరాని పనులు చేశారు. కాబట్టి చివరి రోజుల్లో తీసుకెళ్ళడానికి యమభటులు వచ్చారు. అది చూసి ఆయన భయపడిపోయాడనమాట. భయపడిపోయి ఆయనకేమో నోట మాట రావట్లేదు. పిలవాలంటే ఇంకా ఎదురుగా అటు పక్కన ఆడుకుంటూ చిన్న పిల్లవాడు నారాయణ కనిపించాడు. అయితే ఆయన ఇంకా వెంటనే నారాయణ, నారాయణ అని పిలుస్తున్నాడనమాట. నన్ను వీళ్ళు తీసుకెళ్ళిపోతానికి వస్తున్నారు అన్నట్టు అదంతా చెప్పలేక నారాయణ, నారాయణ అని పిలుస్తున్నాడు. వెంటనే విష్ణువు చెప్పారు. విష్ణుదూతలకి వెళ్ళి అతన్ని తీసుకురండి అని. వెంటనే విష్ణుదూతలు వెళ్ళారు. అయితే ఎవరి దగ్గరికైనా వస్తే అంటే ఈ అంత్యకాలంలో వస్తే ఎవరు అంటే గొప్పవాళ్ళైతే గొప్ప భక్తుడైతే విష్ణుదూతలు వచ్చి తీసుకెళ్తారు. లేదా ఇట్లా చేసేవాళ్ళైతే అంటే మంచి పనులు చెడ్డ పనులు చేసేవాళ్ళైతే ఈ వీళ్ళొస్తారు యమభటులు. కానీ ఇక్కడ అనుకోకుండా ఏంటంటే ఇద్దరు వచ్చారు. కానీ ఈ యమభటులకి విష్ణుదూతలను చూస్తే భయం అనమాట. వాళ్ళు అడుగుతారు, మీరెందుకు వచ్చారు? ఇతను మొత్తం పాపాలే కదా చేసింది అని. లేదు, ఆయన ఎన్ని పాపాలైనా చేసి ఉండొచ్చు. కానీ ఆయన ఆ ఆఖరి సమయంలో నారాయణుణ్ణి స్మరించారు. అది తెలుసో తెలియకో. కాబట్టి ఆయన పోయే ముందు ఆ నారాయణ స్మృతి చేయగలిగారు కాబట్టి మీరు ఇక్కడి నుంచి వెళ్ళిపోండి, ఈయన్ని మేము తీసుకువెళ్తాము అని. సరే అని యమభటులు భయం వేసి అక్కడి నుంచి వెళ్ళిపోతారు. తర్వాత ఈయనకి చెప్తారనమాట, మీరు నువ్వు చేసిన పాపాలన్నిటినీ కూడా నువ్వు కొంత పూర్వజన్మ సుకృతం, నువ్వు ఎప్పుడైతే ఈ కాలం వదిలేసి ముందు కాలంలో నువ్వు గొప్ప మంచి బ్రాహ్మణుడివి, దానివల్ల అలాగే నువ్వు లాస్ట్లో నారాయణ స్మృతి చేయడం వల్ల నీకు ఒక అవకాశం వస్తుంది. మళ్ళీ బదరికాశ్రమం వెళ్ళి అక్కడ భగవంతుణ్ణి స్మరించి పూజించి నువ్వు మళ్ళీ భగవంతుణ్ణి చేరుకోవచ్చు అని వాళ్ళు చెప్పడం జరుగుతుంది. అలా కూడా మనం అకస్మాత్తుగా వచ్చే పరీక్షల్ని ఎలా తట్టుకోవాలి, ఎప్పుడు సిద్ధమవ్వాలి? ఎప్పుడు సిద్ధమవ్వాలి అంటే ఇప్పుడే. సిలబస్ ఏంటి దానికి? భగవంతుణ్ణి మనం కోరుకోవాలి. దానికి ఎలా సిద్ధమవ్వాలి? జపించడం, భగవద్గీత చదవడం, భక్తుల సాంగత్యంలో ఉండడం, అలాగే సేవ చేయడం, భగవంతునికి భక్తులకి ఇట్లా సేవ చేయడం. కానీ ఏ సమయంలో సిద్ధం అవ్వాలి? ఎనీ టైం, ఎప్పుడు వచ్చినా కూడా ఆ సమయం అనేది అంటే అకస్మాత్తుగా పరీక్ష అనేది ఎప్పుడు వచ్చినా కూడా దానికి సిద్ధంగా ఉండాలి. దానివల్ల ఫలితం మనకేమొస్తుంది? మనకి భగవంతుడు దక్కుతాడు. అలాగే మనం ఈ జన్మ, మృత్యు, జరా, వ్యాధి అనే ఈ బోనులో నుంచి అంటే ఈ బంధనంలో నుంచి బయటపడగలము అనేది ఇక్కడ చెప్తున్నారు. కవిం పురాణమనుశాసితారం అనోరణీయాం సమనుస్మరేద్యః సర్వస్య దాతారమచింత్య రూపం ఆదిత్యవర్ణం తమసః పరస్తాత్. సర్వము తెలిసినవాడుగను అంటే ఎలా స్మరించాలి భగవంతుణ్ణి అంటే ఇందాక చూసినట్లుగా ఇందాక శ్లోకంలో స్మరించడం గురించి చెప్పారు. మరి మనకు ఆ స్మరించాలనేది ఎలా వస్తుంది అంటే భగవంతుని ఎలా తెలుసుకోవాలి? సర్వము తెలిసినవాడుగను, అతి ప్రాచీనుడుగను, నియంత్రించువాడుగను. అంటే భగవంతుడికి సర్వం తెలుసు. ఇంకా ఆయనకంటే ఎక్కువ తెలిసింది ఎవరికీ లేదు. అతి ప్రాచీనుడుగను, అందరికంటే ముందు ఆయనే ఉన్నాడు. నియంత్రించువాడుగను, మనల్ని నియంత్రించేది ఆయనే. సూక్ష్మం కంటే సూక్ష్మమైన వాడుగను, ఎందుకంటే మనకు కనిపించడు. మనం 2వ అధ్యాయంలో కూడా చూస్తామన్నమాట. మన ఆత్మ అనేది మన కనురెప్ప పైన ఉన్న వెంట్రుక టిప్లో అంటే ఆ వెంట్రుక కొనలో 10,000వ భాగం ఉంటుందన్నమాట ఆ ఆత్మ అనేది. అంటే పరమాత్మ కూడా అంతే. కాబట్టి పరమాత్మ కూడా అనోరణీయం. అందుకే ఆయన చాలా సూక్ష్మమైన వాడు. అన్నింటినీ పోషించేది కూడా ఆయనే. అన్ని భౌతిక భావనలకి అతీతుడుగా ఉంటాడు. ఎందుకంటే ఆయనకి భౌతికమైనవి ఏమీ అవసరం లేదు. ఊహాతీతుడు. మనం ఊహించుకోవచ్చు. దానికి ఆయన అతీతంగా ఉంటాడు. అంటే మనం ఎంత ఊహించుకున్నా కూడా అంతకి ఇంకా గొప్పగానే ఉంటాడు. మరియు ఎల్లప్పుడూ రూపసహితునిగా మనిషి పరమ పురుషుని ధ్యానించాలి. అతను సూర్యుడిలా ప్రకాశించేవాడు మరియు ఈ భౌతిక స్వభావానికి అతీతంగా దివ్యమైన వాడు. సూర్యుడే అలా ప్రకాశిస్తూ ఉంటాడు. కానీ
ఇంకా అంతకంటే ఎక్కువ మంది సూర్యులు ప్రకాశించితే ఎలా ఉంటుందో అలా ఉంటుందన్నమాట భగవంతుని యొక్క కాంతి. అది మనం 11వ అధ్యాయంలో చూస్తాము. కాబట్టి ఇక్కడ ఏం చెప్తున్నారు, ఆఖరికి చతుర్ముఖ బ్రహ్మ కూడా ఆయన్ని, ఆయన యొక్క గుణగణాలని, భగవంతుని యొక్క గుణగణాలని చెబుతూనే ఉన్నారంట. కానీ ఆయన ఇప్పటి వరకు కూడా దాన్ని కంప్లీట్ చేయలేకపోయారు. అంటే ఎంత చెప్పినా కూడా ఇంకా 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 ఉంటూనే ఉన్నాయి. అలాగే శేషనాగు, ఆయన 1000 పడగలు 10,000 పడగలతో ఉంటారు. ఆయన కూడా చెప్తూ ఉన్నారంట భగవంతుని యొక్క గుణగణాలని. కానీ అవి కూడా ఇంకా పూర్తి కాలేదు. అంటే అంత గొప్పవాడు భగవంతుడు. ప్రయాణకాలే మనసాచలేన భక్త్యా యుక్తో యోగబలేన చైవ భ్రువోర్मध्ये ప్రాణమావేశ్య సమ్యక్ సతం పరం పురుషముపైతి దివ్యం. మరణ సమయంలో ప్రాణవాయువును కనుబొమ్మల మధ్యలో నిలిపి దారి తప్పని మనసుతో యోగ బలముచే పూర్ణ భక్తితో భగవత్ స్మరణలో నెలకొనేవాడు నిశ్చయంగా దేవదేవుని పొందుతాడు. కాబట్టి మళ్ళీ చెప్తున్నారు, దారి తప్పని మనసు, అలాగే ప్రాణవాయువుని కనుబొమ్మల మధ్యలో నిలపాలి. కాబట్టి అటువంటి యోగ బలంచే పూర్ణ భక్తితో ఎవరైతే భగవత్ స్మరణలో ఉంటారో వాళ్ళు దేవదేవుణ్ణి పొందగలరు. అనన్యచేత సతతం సులభ పార్థ నిత్యయుక్తస్య యోగినః. అంత విధంగా ఎలా మనం భగవంతుణ్ణి పొందగలము, ఎలా పొందాలి, దానికి మార్గం ఏంటి అంటే, ఓ పార్థ, పృథా కుమారుడా, క్రమము తప్పకుండా నన్ను నిరంతరం స్మరించువానికి అతని స్థిరమైన భక్తి సేవ కారణంగా నేను సులభంగా లభిస్తాను. అది చాలా కష్టం కూడా కాదు. కానీ ఎలా చేయాలి? క్రమం తప్పకుండా నిరంతరం కూడా భగవంతుణ్ణి స్మరించాలి, భగవంతుని యొక్క నామాల్ని స్మరించాలి. అందుకే మనకి 10వ అధ్యాయంలో చెప్తారు, తేషాం సత్వయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగంతం ఏన మాం ఉపయాంతి తే. అంటే దదామి బుద్ధియోగంతం అంటే ఎవరైతే నన్ను ఎల్లవేళలా నన్ను స్మరిస్తూ ఉంటారో వాళ్ళకి మళ్ళీ తగినంత భక్తిని, తగినంత శ్రద్ధని కూడా, అటువంటి బుద్ధిని కూడా, చివరికి ఆధ్యాత్మిక రాజ్యంలో తనని పొందే అవకాశం కూడా మళ్ళీ భగవంతుడే ఇస్తానని చెప్తున్నారు. కాబట్టి అది కూడా ఎట్లా, చాలా సులభంగా, స్థిరమైన భక్తి సేవ కారణంగా. అందుకే మనం సుధాముని చూస్తాము. ఆయన ఆ ఆశ్రమంలో ఉన్నప్పుడు భగవంతునితో పాటు కలిసి విద్యాభ్యాసం చేశారు, సాందీపన ముని ఆశ్రమంలో ఉన్నప్పుడు. కానీ పెద్ద అయిన తర్వాత ఆయన చాలా చాలా దుర్భరమైన స్థితిలో, అంటే ఏమీ తినడానికి కూడా సరిగ్గా తిండి లేదు, పిల్లలకి భార్యకి సరిగ్గా కట్టుకోవడానికి కూడా బట్టలు లేవు. అలాగే ఆయన కడు పేదరికంలో ఉన్నారనమాట. కానీ ఎప్పుడైతే వారి యొక్క భార్య, మీ యొక్క స్నేహితుడు గొప్ప మహారాజు కదా, అక్కడికి వెళ్ళి ఏమైనా తీసుకురండి అంటే ఆయన చూడడానికి వస్తారనమాట. తెలుసు ఆయనకు ఆల్రెడీ కృష్ణ భగవానుడు గొప్పవాడు, అలాగే ఆయన భగవంతుడు అని. కాబట్టి ఆయన్ని చూడడానికి వస్తారు అక్కడికి. వచ్చి ఆ యొక్క గేటు దగ్గర చెప్తారు, నేను సుధాముని వచ్చానని చెప్పండి అని. ఎప్పుడైతే అక్కడ చెప్తారో కృష్ణుడికి ఆ రాజభటులు వచ్చి, ఆయన వెంటనే ఆ ఉత్తరీయము, లేకపోతే కిరీటం ఉందా లేదా, ఇవన్నీ ఉన్నాయా లేవా, కాళ్ళకి చెప్పులు ఉన్నాయా లేవా, ఇవేమి చూసుకోకుండా వెంటనే పరుగు పరుగునే వెళ్తారనమాట. ఎందుకంటే సుధాముడు కూడా గొప్ప భక్తుడు అనమాట. కాబట్టి ఆయన తీసుకొచ్చి సద్బ్రాహ్మణుడికి ఎలా సేవలు చేయాలో ఆయన అటువంటి సేవలన్నీ కూడా చేసి ఆయన్ని పంపిస్తారు. ఆఖరికి నా కోసం ఏం తెచ్చావు అంటే, ఆయనకు తెలుసు ఆల్రెడీ ఆయన చేతిలో అటుకులు ఉన్నాయి అని. ఏం తెచ్చావు అని అడిగి మరీ తీసుకుని ఆయన ఆ అటుకులు అనేవి తీసుకుంటారు. అలాగే ఆయనకి లేనివన్నీ కూడా ఆయన ఇస్తారు. అలాగే భగవంతుణ్ణి మనం ఎందుకు పొందాలి? మాముపేత్య పునర్జన్మ దుఃఖాలయమ శాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః. భక్తి యోగులైన మహాత్ములు నన్ను పొందిన తర్వాత అత్యున్నత పరిపూర్ణతను పొందుతారు. కావున దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి ఎప్పటికీ తిరిగి రారు. అంటే ఈ భూలోకం అని ఏం చెప్తున్నారు? దుఃఖాలయం, అశాశ్వతం. ఇది నిజమైనది, శాశ్వతమైనది కాదు. ఇది కొంతకాలానికి కాకపోతే కొంతకాలానికైనా నశించిపోతుంది. అలాగే దుఃఖాలయం అంటే ఇది దుఃఖాలు ఉండే చోటు. మనకి విద్యాలయం అని ఉంటుంది, అక్కడ విద్య నేర్పిస్తూ ఉంటారు. వైద్యాలయం అంటే హాస్పిటల్, అక్కడ వైద్యం దొరుకుతుంది మనకి. కానీ ఇక్కడ ఏం చెప్తున్నారు? దుఃఖాలయం అంటే ఇక్కడ మనకి ఓన్లీ దుఃఖాలే ఉంటుంది. కాబట్టి భగవంతుడు చెప్తున్నారు, ఇవి దుఃఖాలు. కొన్ని పద్దాకా వచ్చే ఆ దుఃఖాల మధ్యలో మనకు ఏదో చిన్న ఊరట కలిగితే దాన్నే మనం సుఖము, ఆనందం అని ఇక్కడే ఉండాలని చూస్తూ ఉంటాం. ఎగ్జాంపుల్గా ఒక జైల్లో ఖైదీలు ఉంటారు. వాళ్ళు కూడా ఎప్పుడు కూడా ఆ కష్టాలు అనుభవిస్తూ ఉంటారు. ఆ రకంగానే బద్ధజీవులు కూడా ఏంటి, ఈ జీవితాన్ని మనం ఎంజాయ్ చేయాలి,
ఇక్కడే ఉండి మనం ఎంజాయ్ చేయొచ్చు అని అనుకుంటూ ఉంటారనమాట. వాళ్ళు కూడా ఏంటి జైల్లో ఉన్నట్లుగానే అక్కడే అదే లోకం అనుకుని ఇంకా అక్కడే ఉండిపోతూ ఉంటారు. వాళ్ళు బయటపడలేరు. కానీ ఎవరైతే నేను ఆత్మస్వరూపుణ్ణి, నన్ను నేను పరమాత్మని పొందాలి అనుకుంటారో వాళ్ళు అటువైపుగా వెళ్ళడానికి ప్రయత్నం చేస్తారు. ఇంకా ఏం చెప్తున్నారంటే ఆ బ్రహ్మభువనాల్లోకాః పునరావర్తినోऽర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మ న విద్యతే. భౌతిక ప్రపంచంలో అత్యున్నత లోకము నుండి అత్యల్ప లోకం వరకు అన్నీ పునరావృతమయ్యే పుట్టుక మరియు మరణం జరిగే కష్టాల ప్రదేశాలు. కానీ ఓ కుంతి కుమారుడా, నా నివాసానికి చేరుకున్నవాడు మరలా జన్మించడు. ఇక్కడ చూడండి, మనం చాలా చోట్ల చెప్తూనేవారు భగవంతుడు నా నివాసము నా ధామము అని. నా దగ్గరికి చేరుకున్న వాళ్ళు మళ్ళీ ఇక్కడికి రావాల్సిన అవసరం కూడా లేదని చెప్తున్నారు. ఆఖరికి మనం స్వర్గలోకాలు అక్కడ కూడా యుద్ధాలు జరుగుతూ ఉంటాయంట ఎప్పుడు కూడా. ఇంద్ర పదవి గురించి యుద్ధాలు జరుగుతూ ఉంటాయి. ఎవ నా పదవి ఎక్కడ పోతుందో అని ఆ దేవతలు కూడా అప్పుడప్పుడు ఆలోచించుకుంటూ ఉంటారు. వాళ్ళకి అది కూడా భయమే. అలాగే భూలోకం గురించి ఇంకా మనం చెప్పవలసిన అవసరం లేదు. ప్రతిరోజు మనకు కష్టాలే. ఒక రకంగా చెప్పాలంటే ప్రతిరోజు మనం యుద్ధం చేస్తూనే ఉంటాం. అంటే ప్రతి పదం పదం యద్ది పదమని నిన్న చూసాము. అంటే ప్రతి అడుగు కూడా మనకి ఇక్కడ కష్టాలే అనమాట. కాబట్టి అంత కష్టంగా ఉంటుంది. ఇంకా పాతాళ లోకాలు. అందుకే ఇక్కడ ఆ బ్రహ్మ భువనాల్లోకాః పునరావర్తినోర్జున. ఆ బ్రహ్మ భువనాల్లోకాః అంటే ఆ బ్రహ్మ అంటే బ్రహ్మలోకం పైన ఉంది. అక్కడి నుంచి ఈ కింద ఉన్న పాతాళ లోకాల వరకు, ఇంకా మన భూలోకం గురించే ఇలా ఉంటే ఇంకా కింద ఉన్న పాతాళ లోకాల గురించి ఇంకా మనం చెప్పుకోవాల్సిన అవసరం లేదు. అంత కష్టంగా ఉంటాయి. అలాగే ఇంకా ఇక్కడ ఏం చెప్తున్నారు, 1000 చతుర్యుగము అంటే ఒక మహాయుగముల కాలము. బ్రహ్మదేవునికి ఒక రోజు అంటే దాన్నే కల్పము అంటారు. మరియు ఆయన ఒక రాత్రి కూడా అంతే సమయం ఉంటుంది. బ్రహ్మ యొక్క పగలు ప్రారంభం కాగానే సమస్త ప్రాణులు అవ్యక్త మూలం నుండి ఉద్భవిస్తాయి. ఎప్పుడైతే ఆ బ్రహ్మ యొక్క పగలు స్టార్ట్ అవుతుందో అప్పుడు సమస్త ప్రాణులు అంటే అన్ని జీవులు కూడా అవ్యక్త మూలం నుంచి అవ్యక్తం అంటే మనకు కనపడదనమాట, అక్కడి నుంచి ఉద్భవిస్తాయి. మరియు ఆయన రాత్రి మొదలైనంతనే అంటే ఈ పగల బ్రహ్మదేవుడికి ఎప్పుడైతే ఒక పగలైపోయి రాత్రి మొదలవుతుందో మళ్ళీ అన్ని జీవాత్మలు కూడా ఆ అవ్యక్త రూపంలోకి లీనమవుతాయి. మరి ఇదంతా ఈ బ్రహ్మలోకం నుంచి పాతాళ లోకాల వరకు ఎందుకు తాత్కాలికమైనది? భూతగ్రామస్స ఏవాయం భూత్వా భూత్వా ప్రలీయతే రాత్ర్యాగమే వశః పార్థ ప్రభవత్యహరాగమే. ఓ పార్థ, ఈ జీవులన్నీ బ్రహ్మకు పగలు కాగానే మళ్ళీ మళ్ళీ జన్మిస్తూ ఉంటాయి. రాత్రి రావడంతోనే ప్రకృతిలో లీనమవుతూ ఉంటాయి. మనకి ఈ వైదిక శాస్త్రం ప్రకారం ఇలా చెప్తున్నారు. మనకి కలియుగము, మనం ఇది 4వ అధ్యాయంలో కొంత చూసాము. కలియుగం ఏంటి? 4,32,000 సంవత్సరాలు. ద్వాపర యుగము 8,64,000 సంవత్సరాలు. త్రేతాయుగము 12,96,000 సంవత్సరాలు. సత్యయుగము 17,28,000 సంవత్సరాలు. ఇది ఎలా వస్తుంది అనేది కూడా నేను మీకు 4వ అధ్యాయంలో మనం చూసాము. కలియుగము ఇంటూ 2 ద్వాపర యుగం, కలియుగము ఇంటూ 3 త్రేతాయుగం, కలియుగము ఇంటూ 4 సత్యయుగం అనమాట. ఇవన్నీ కలిపితే ఒక మహాయుగం. అప్పుడు 43,20,000 సంవత్సరాలు అవుతుంది. ఇటువంటి మహాయుగాలు 1000 జరిగితే అప్పుడు అది బ్రహ్మదేవునికి ఒక పగలనమాట. దాన్నే కల్పము అని కూడా అంటారు. మళ్ళీ అదే సమయం మళ్ళీ బ్రహ్మదేవునికి రాత్రి కూడా ఉంటుంది. ఈ సమస్త విశ్వం యొక్క వ్యవధి బ్రహ్మ జీవిత కాలం అయిన 100 సంవత్సరాలు చూస్తే, అంటే ఈ 100 సంవత్సరాల తర్వాత అంటే బ్రహ్మ జీవిత కాలం 100 సంవత్సరాల తర్వాత మళ్ళీ బ్రహ్మ కూడా మారుతారని చెప్తారు. 311 ట్రిలియన్ 40 బిలియన్ సంవత్సరాలు అవుతుందన్నమాట. భగవంతుని యొక్క చెప్తూ ఉన్నారు కదా, నా ధామానికి వచ్చిన వాళ్ళకి మళ్ళీ పునర్జన్మ ఉండదు, వాళ్ళు ఈ జన్మ మృత్యువులో కొట్టుకోరు అని చెప్తున్నారు కదా. మరి అటువంటి భగవంతుని యొక్క దివ్య ధామం అనేది ఎలా ఉంటుంది? పరస్తస్మాత్ భావోన్యః అవ్యక్తో వ్యక్తాత్ సనాతనః యస్స సర్వేషు భూతేషు నశ్యత్సు న వినశ్యతి. ఈ వ్యక్తావ్యక్త ప్రపంచమునకు అతీతమైన శాశ్వతమైన మరి ఒక అవ్యక్త ప్రకృతి కలదు. అది పరమోత్కృష్టమైనది, ఎప్పుడు నశింపదు. ఈ ప్రపంచమునందున్నదంతయు నశించిన తర్వాత కూడా అది యథాతథంగా ఉండును. అంటే మనకి ఈ ప్రపంచానికి అతీతమైనది భగవంతుని యొక్క ధామము. అది ఎలా ఉంటుంది? శాశ్వతమైనది. అది వ్యక్తము అవ్యక్తము అనమాట. అలాగే అది పరమోత్కృష్టమైనది, దానికి నశింపు లేదు.
అలాగే ఈ ఆ బ్రహ్మ భువనాల్లోక ఇవన్నీ ఈ బ్రహ్మలోకం నుంచి పాతాళలోకం వరకు ఇవన్నీ నశించినా కూడా ఆ లోకం మాత్రం అలాగే ఎప్పుడూ కూడా శాశ్వతంగా ఉంటుంది. ఈ ఆధ్యాత్మిక లోకానికి ప్రళయం, సృజన అంటే సృష్టి అనేది ఉండదు. అది ఎవరిది అంటే భగవంతుడి అన్నమాట. శ్రీకృష్ణ భగవానుడిది అటువంటి లోకము. అంతే మనకి బ్రహ్మ సమితిలో కూడా చెప్తారనమాట. అందుకే దేవి మహేష హరిధామసు తేషు తేషు అంటే గోలోక ధామ్ని నిజధామ్ని తలేచ తస్య దేవి మహేష హరిధామసు తేషు తేషు తే తే ప్రభవ నితయ వితాయతశ్చ గోవిందమాది పురుషం తమహం భజామి. అంటే దేవీధామం ఉంటుంది. ఇది భౌతిక ప్రకృతి మొత్తం ఆ దేవీధామంలోనే ఉందన్నమాట. ఇది ఆ, తిరిగి రావాల్సిందే. మనం ఇక్కడిక్కడే తిరుగుతూ ఉంటాం. కానీ ఆ లోకానికి వెళ్ళిన వాళ్ళకి మాత్రం తిరిగి రావడం అనేది ఉండదు. ఇంకా ఆ దివ్య నివాసం వ్యక్తము కానిది, అంటే మనకు కనిపించదు, అది నశింపు లేనిది, దానికి నాశనం అనేది లేదు. మరియు ఇది పరమగమ్యం. మన యొక్క గమ్యం ఏంటంటే మన యొక్క ఇల్లు. అంటే మనం దారి తప్పి ఎట్లు తిరుగుతూ ఉన్నాం. మన యొక్క ఇల్లు ఏంటి అంటే ఆ పరమ గమ్యము భగవంతుని యొక్క లోకము. జీవుడు అక్కడికి చేరుకున్న తర్వాత అతను తిరిగి రాడు. అది నా సర్వోన్నత నివాసము. ఇక్కడ మనం చూస్తే ఆధ్యాత్మిక ప్రపంచం ఇలా ఉంటుందంట. ప్రతి పదం పాటయే, ప్రతి అడుగు నృత్యమే. అందరూ కూడా ఆహ్లాదంగా, ఆనందంగా, ఉత్సాహంగా అక్కడ ఉంటారు. ఇంకొకటి కూడా చెప్తూ ఉంటారు. ఈ ఆధ్యాత్మిక ప్రపంచం ఎలా ఉంటుంది అంటే మనకి ఇక్కడ చూస్తే ఒక కాకి పాడుతూ ఉంటే, అంటే కోయిల పాడుతూ ఉంటే మనం కాకి కనుక పాడుతున్నాం కూడా పక్క పొమ్మంటాం, అంటే తోలేస్తాం అనమాట. అంటే అంత మనకి కఠోరంగా అనిపిస్తుంది. కానీ ఆధ్యాత్మిక ప్రపంచంలో ఒక కాకి పాడుతూ ఉంటే కోకిల సైలెంట్ అయిపోతుందంట. అంటే అక్కడ భగవంతుని సేవలో ప్రతి ఒక్కటి కూడా అంత ఉన్నతమైనవే. కానీ భౌతిక ప్రపంచం ప్రతి అడుగు ప్రమాదమే, ప్రతి పనిలోనూ బాధలే. పదం పదం యత్ విపదాం అంటే విపదాలే. పదం పదం ప్రతి అడుగులో కూడా విపదాలే. కాబట్టి ఆధ్యాత్మిక ప్రపంచ స్వభావం ఎలా ఉంటుంది? అది శాశ్వతమైనది. అక్కడ తప్పు అనేది మనకి కనిపించదు. అపరిమితమైన ఆనందం ఉంటుంది, లిమిట్లెస్. అది అన్ని కోరికలను నెరవేర్చేది. సురభి రవి పాలయంతమని అంటే వాంఛ అంటే అన్ని మన కోరికలన్నీ తీర్చే యొక్క సురభులు అని అక్కడ ఉంటాయి అన్నమాట. ఆకర్షణీయమైనవి, ప్రత్యక్ష శ్రేష్టమైనవి, అత్యున్నతమైన లోకం, తిరిగి రాని ప్రదేశం. అక్కడికి వెళ్ళిన వాళ్ళు మళ్ళీ తిరిగి రావాల్సిన అవసరం లేదు. భరతవంశీయులలో శ్రేష్ఠుడా, ఏ ఏ సమయంలో ఈ జగత్తు నుండి వెళ్ళిపోవు యోగులు జన్మించరో లేదా పునర్జన్మ పొందుతారో చెబుతాను విను. అగ్నిర్జ్యోతిరః శుక్లః షణ్మాసా ఉత్తరాయణం తత్ర ప్రయాతా గచ్చంతి బ్రహ్మ బ్రహ్మవిదో జనాః. అగ్నిదేవుని ప్రభావంలో, కాంతిలో, అంటే అగ్నిదేవుడు ఉండే సమయంలో కాంతిలో, పగలు ఏదేని శుభగడియలో, శుక్లపక్షం 6 మాసాల ఉత్తరాయణంలో మరణించే పరబ్రహ్మమును ఎరిగిన వారికి బ్రహ్మప్రాప్తి కలుగుతుంది. వాళ్ళు బ్రహ్మలోకానికి చేరుకుంటారు. ధూమ సమయంలో, రాత్రిలో, కృష్ణపక్షంలో, 6 మాసాల దక్షిణాయనంలో ఈ జగత్తును విడుచు సకామ కర్మయోగి చంద్రలోకమును చేరుకుని మళ్ళీ మానవలోకానికి తిరిగి వస్తాడు. అలాగే వేదాభిప్రాయం ప్రకారం శుక్ల, కృష్ణ అనే రెండింటిని జగత్తులో శాశ్వత మార్గాలుగా ఉన్నాయి. శుక్ల మార్గంలో పయనించిన వాడికి జన్మరాహిత్యం అంటే జన్మ అనేది ఉండదు. కృష్ణ మార్గంలో పోయిన వాడికి పునర్జన్మము అనేది జరుగుతూ ఉంటాయి. నైతే శృతి పార్థజానన్ యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. ఓ అర్జున, ఈ 2 మార్గాలు తెలిసిన భక్తులు ఎప్పుడూ కలవరపడరు. అందువల్ల నీవు ఎల్లప్పుడూ భక్తి యందు స్థిరపడము. అరే ఇలా చెప్తున్నారు అంటే ఈ కాలంలో పోతే, లేకపోతే ఈ పక్షము, లేకపోతే ఈ టైము, ఇవన్నీ చెప్తూ ఉన్నారు. మరి మనం భయపడాలంటే అవి అన్నీ తెలిసినా కూడా నిజమైన భక్తులు ఎవరైతే ఉన్నారో వాళ్ళు కలవరపడరు. ఎందుకు? వాళ్ళు ఎప్పుడూ కూడా భక్తి యందు స్థిరపడి ఉన్నారు. కాబట్టి వాళ్ళకి భయం అనేది ఉండదు. ఎందుకంటే వాళ్ళు భగవంతుణ్ణి చేరుకోగలమనే నమ్మకం అనేది ఉంటుంది. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్ పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. భక్తియుత సేవ మార్గాన్ని అంగీకరించే వ్యక్తి వేదాధ్యయనం చేయడం, యజ్ఞ నిర్వహణ, తపస్సులు చేయడం, దాతృత్వం ఇవ్వడం లేదా తాత్విక మరియు కామ్యకర్మలను అనుసరించడం వలన కలుగు పుణ్యఫలాలను అధిగమించి వీటన్నింటినీ పొందగలడు. చివరికి అతను
నిత్యమైన పరంధామమును చేరుకుంటాడు. అందుకే ఇక్కడ చెప్తున్నారు భక్తియుత సేవా మార్గాన్ని. దాని ద్వారా ఏంటి? వేదాధ్యయనం చేయడం అంటే వేదాలు చదవడం, యజ్ఞ నిర్వహణలు, అలాగే దాతృత్వం అంటే దాన ధర్మాలు చేయడం, యజ్ఞాలు చేయడం, తపస్సులు, కామ్యకర్మలు ఇవన్నీ అనుసరించితే ఎటువంటి పుణ్యాలు వస్తాయో అవన్నీ కూడా వాళ్ళకి అతను పొందే ఉంటాడు ఆటోమేటిక్గా. అలాగే ఇది మనకి చెప్తుంది ఏంటి ఈ శ్లోకంలో భగవంతుడు? వాటిని అధిగమించి కూడా వాటి వల్ల వచ్చేది ఏదైతే ఉందో ఆ ఫలానంతా కూడా అధిగమించి వాటినన్నిటిని పొందుతాడు. వాటిని అంతా కూడా వదిలేసి వాటినన్నిటిని కూడా అధిగమించి చివరికి అతడు భగవంతుని యొక్క నిత్యమైన పరంధామాన్ని చేరుకుంటాడు. అది మనకి చెప్తున్నారు. అంటే మనకి భగవద్గీతలో మనకి ఈరోజు 8వ రోజు. మనం ప్రతిరోజు కూడా ఒక గంటన్నర 2 గంటల దగ్గరగా మనం భగవంతుడి గురించి, భగవద్గీత గురించి సమయం కేటాయిస్తున్నాము. అలా కాకుండా మనకి ఏదో చాలా చాలా పనులు మనం చేసుకోవచ్చు. కానీ అవంతా కూడా వదిలేసి వింటున్నాము. అలాగే ఇంటర్నెట్ ఖర్చు అది కూడా భరిస్తున్నాము. ఒక పక్కన ఇంట్లో వాళ్ళు మాట్లాడకుండా ఉండాలి. ఎందుకు? శ్రద్ధగా వినాలని మనం చూసుకుంటూ ఉంటాము. అలాగే భగవంతుని యొక్క జపం చేయడము, భగవంతుని నామాన్ని మనం పలుకుతూ ఉండడం అని కూడా చెప్పాలని చెప్తున్నాము. అందుకే హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ, రామ రామ హరే హరే ఈ మంత్రాన్ని జపించాలని చెప్తున్నాము. కానీ మీరందరూ కూడా శ్రద్ధగా అటెండ్ అవుతూ ఉన్నారు. కాబట్టి భగవంతుడు మిమ్మల్ని ఊరికే వదిలేయరు. మనం చేస్తున్న ఈ భక్తియుత సేవ 9 రకాలుగా ఉంటుందని చెప్పాం. వాటిలో మొదటిదేంటి? శ్రవణం. కాబట్టి శ్రవణం అనేది మనం రోజు చేస్తున్నాం. కీర్తనం, మనం భగవంతుని యొక్క గుణగణాలను కీర్తిస్తూ ఉన్నాము. అలాగే స్మరణం, భగవంతుని నామాన్ని స్మరించుకుంటూ ఉన్నాం ఏదో ఒక టైంలో. అట్లా మనకి ఆ నవవిధ మార్గాల్లో కొన్ని అయినా మనం చేయడానికి ప్రయత్నం చేస్తూ ఉన్నాం. కాబట్టి ఈ శ్రవణం అనేది చాలా ఇంపార్టెంట్ కాబట్టి అదంతా కూడా ప్రతిరోజు వినడానికి ప్రయత్నం చేస్తూ ఉన్నాము. అలా చదవాలి. అలాగే భగవద్గీతను చదవడం ఇవన్నీ వీటి ద్వారా ఏంటి? యజ్ఞాలు చేసిన పుణ్యం అనేది దొరుకుతుంది. ఎందుకు? మనం ఈ కలియుగంలో మనం చేసే యజ్ఞం ఏంటి? నామయజ్ఞము, జపయజ్ఞము. కాబట్టి భగవంతుని యొక్క నామాన్ని మనం కీర్తించడము, మన యొక్క కర్మలని మన యొక్క నిర్వర్తించడము అదే యజ్ఞం అని మనం 3వ అధ్యాయంలో చూసాము. అలాగే పాత్రులైన వారికి దానం ఇవ్వడం వీటన్నిటి ద్వారా ఇదంతా కూడా భగవంతుని యొక్క కృప ద్వారా మనకి ఈజీగా దొరుకుతుంది అనేది ఇక్కడ చెప్తున్నారు. ఇదంతా కూడా ఇది ఎవరైతే అనుసరిస్తూ ఉంటారో వాళ్ళకి ఫలశ్రుతి అంటే దక్కుతుంది అన్నట్లుగా మనం ఇక్కడ చూడొచ్చు. ఇంకా మనం చూస్తే ఇప్పుడు మనకి ఈ కామ్య కర్మలు లేకపోతే వీటి గురించి మనం ఈ ఈ చాప్టర్ గురించి ఒక స్టోరీ లాగా కూడా చెప్పుకోవచ్చు. ఎలా అంటే ఇప్పుడు ఒక ఊర్లో ఒక బట్టల వ్యాపారి ఉన్నాడంట. ఆయన అప్పటికే వ్యాపారం చేస్తూ చాలా బాగా ధనాన్ని సంపాదించాడు. వాళ్ళ యొక్క కుటుంబ సభ్యులందరూ కూడా బాగా అంటే ఆ యొక్క పిల్లలు వాళ్ళందరూ కూడా బాగా స్థిరపడ్డారు. జీవితంలో బాగా స్థిరపడ్డారు. కానీ ఆయన ఏంటి? ఇంకా సంపాదించాలి, ఇంకా కూడబెట్టాలి, ఇంకా నేను ఈ కామ్యకర్మలు అంటే ఇంకా నేను ఈ సుఖాలను పొందుతూనే ఉండాలి అని ఆయన ఆలోచిస్తూనే ఉన్నారనమాట. ఎంత అంటే ఇంకా దేహాన్ని విడిచే రోజులు కూడా దగ్గర పడ్డాయి. అంత వయసులో కూడా ఇంకా అంత ఆ డబ్బేమైంది? లేకపోతే ఇదేమైంది? ఇట్లా ఈ మనకు సంబంధించిన భౌతికమైన సంబంధించిన కోరికలనే మాట్లాడుతూ ఉన్నారు గానీ, భగవంతుడి గురించి గానీ, భగవంతుడి యొక్క లీలల గురించి గానీ, ఇవి ఏమి వినటానికి గానీ, లేకపోతే మాట్లాడడానికి గానీ, ఎవరైనా చెప్తుంటే లేకపోతే ఎవరికైనా చెప్పడం గానీ, ఇవేమీ లేవనమాట. అయితే ఆయన ఒక పిల్లలనుకున్నారు. అందరం బానే ఉన్నాము. కానీ ఇంకా నాన్నగారు ఈ ధనం ఆలోచన, ఇంకా కోరికలు ఇవన్నిటిలోనే మునిగిపోయి ఉన్నారు. సరే ఆయన్ని కొంతన్నా మనము మారుద్దాము అని ఆయన్ని వారణాసి అంటే కాశీలో ఉండే మణికర్ణిక ఘాట్‌కి తీసుకెళ్తారు. అంటే ఒక యాత్రలాగా తీసుకెళ్ళి ఆ కాశీ అటంతా అయోధ్య అటు తిప్పుతూ మణికర్ణిక ఘాట్‌కి కూడా ఆయన తీసుకెళ్తారనమాట. ఆ మణికర్ణిక ఘాట్‌లో ఏం జరుగుతుందో మనందరికీ తెలిసిందే గదా! ఎప్పుడు కూడా కొన్ని శవాలని కాలుస్తూనే ఉంటారు. అంటే అక్కడ దేహం విడిచేయాలని కొంతమంది వెళ్తూ ఉంటారు. అట్లా అనమాట. ఎందుకు? అక్కడ అది జరిగితే కొంతలో కొంత నయంగా వాళ్ళు అందరూ కూడా ఆలోచిస్తూ ఉంటారు గాబట్టి. అలాగే ఈయనకేమో అసలు వైరాగ్యం అనేది రావట్లేదని, ఇట్లా యాత్రలన్నా చేయిస్తే కొంతన్నా వైరాగ్యం వస్తుంది.
ఈ భౌతిక ప్రపంచం మీద వైరాగ్యంతో నెక్స్ట్ లైఫ్ అన్నా కొంచెం మంచి తీసుకుంటారేమోనని ఆయన పిల్లలేమో ఆయన అక్కడ తీసుకెళ్ళి అదంతా చూపిస్తూ వస్తున్నారు. అయితే లాస్ట్‌కి ఆ మణికర్ణిక ఘాట్‌కి తీసుకెళ్ళినప్పుడు అదంతా చూసిన తర్వాత ఆయన అన్నారంట, నా జీవితం అంతా నేను వృధా చేశాను. అంతా వ్యర్థమైపోయింది. అర్రే! అని ఆయన బాధపడుతూ ఉన్నారంట. అప్పుడు ఆయన పిల్లలు, హమ్మయ్య! ఇప్పటికైనా కొంచెం ఈయనకి వైరాగ్యం వచ్చింది. రియలైజ్ అయినట్లున్నారని అనుకున్నారు. కానీ ఆయన ఆ సమయంలో కూడా ఏదో ఆలోచిస్తున్నారని వాళ్ళకి అర్థం కాలేదు. అయితే వాళ్ళు అడిగారనమాట ఈ బట్టల వ్యాపారిని. ఎందుకు మీరిప్పుడు అలా అన్నారు అంటే, నేనంతా వృధా అయిపోయింది. నా జీవితం అంతా ఎందుకే వ్యర్థం చేసుకున్నానని ఇలా ఎందుకన్నారంటే, అప్పుడు ఆయన చెప్తున్నారనమాట. నేను బట్టల వ్యాపారం కాకుండా కట్టెల వ్యాపారం చేసుకుంటే అసలు ఎంత డబ్బు సంపాదించేవాడిని. ఎంత బాగా ఇంకా ఉన్నతంగా ఉండేవాడిని. లేకపోతే ఇంకా ఇంకా మిద్దెలు కట్టేవాడినో, లేకపోతే ఇంకా ఆస్తులు కూడబెట్టేవాడినో ఇట్లా చెప్తున్నారనమాట. వాళ్ళ పిల్లలకి అర్థం కాలేదు. ఎందుకలా అంటున్నారనేది. ఎందుకలా అంటున్నారని ఆయన అడిగారనమాట. అప్పుడు ఆయన చెప్తారు, ఇక్కడ చూడండి ఎన్ని కట్టెలు కాలిపోతూ ఉన్నాయో. బట్టల వ్యాపారంలో నాకు ఏదో అంతో ఇంతోనే సంపాదించగలిగాను. కానీ కట్టెల వ్యాపారం ఇక్కడ గనక పెట్టుకుంటే రోజు ఎన్ని వందల లక్షల టన్నుల కట్టెలు ఇక్కడ కాలిపోతున్నాయో చూడండి. నేను గనక కట్టెల వ్యాపారం పెట్టుకుంటే అసలు ఎంత బాగుపడేవాడినంటే, ఎంత సంపాదించేవాడినో కదా! అంటే ఆయన ఆ యొక్క మనస్థితి ఎలా ఉంది అంటే, ఆయన ధ్యాస ఎలా ఉంది అంటే, ఆ భౌతికమైన కోరికల పట్లే ఉంది గానీ, వైరాగ్యం అనే దానికి రావట్లేదనమాట. కాబట్టి ఆ పోయే కాలంలో అంటే లాస్ట్ అంత్యకాలంలో కూడా ఆయన ఎప్పుడైతే ఆ జీవితమంతా స్మరిస్తూ ఉన్నాడో డబ్బు, లేకపోతే కోరికలు, సుఖాలు, లేకపోతే ఇంకా బంధువులు ఇట్లా ఇదే ఆలోచిస్తూ ఉండిపోయాడనమాట. కాబట్టి ఆయనకి ఆ చివరిలో కూడా అటువంటి ధ్యాస అనేది జరిగింది. అలాగే మనం చూస్తే ఇంకొకటి ఒక 3 చెట్లనేవి ఉన్నాయంట. అయితే ఆ 3 చెట్లు అనుకుంటున్నాయి. ఒకటేమో చెప్పింది నేను ఎప్పుడూ కూడా ఆహ్, చాలామంది ఆహ్, నా సహాయంతో ఉండాలి అని. ఇంకొక చెట్టు అనుకుందంట, నేనెప్పుడూ కూడా ధనము, బంగారము నా దగ్గరే ఉండాలి అని. ఇంకొక చెట్టు అనుకుందంట, నేను భగవంతుని యొక్క సేవలో ఉండాలి అని. అయితే అవి ఆ 3 అట్లాగే స్మరిస్తూ ఉన్నాయి ఆ రోజు. అనుకోకుండా పెద్ద గాలివాన రావడం, ఆ 3 చెట్లు పడిపోవడం అనేది జరిగిందంట. అయితే ఎప్పుడైతే ఆ తర్వాత రోజు వడ్రంగి వాళ్ళు ఉంటారు గదా! వాళ్ళొచ్చారు. ఆ చెట్లని మూడిటిని కూడా నరికేశారు. అదే ఆల్రెడీ పడిపోయినియి. వాటిని సరి జేసి ఒక చెట్టునేమో పడవ జేశారనమాట. పడవ జేస్తే అది నదిలో అటు ఇటు, అటు ఇటు జనాన్ని అటు ఇటు తిప్పుతూ ఉంది. ఇంకొక చెట్టునేం జేశారంటే నగలు, ధనము దాచుకునే ఒక రాజు దగ్గర ఉండే పెద్ద ఒక చెక్క బాక్స్‌లాగా పెద్ద బాక్స్‌లాగా తయారు చేసి పెట్టారనమాట. అలాగే ఒక మూడవ అంటే రెండవ బాక్స్‌లో ఏముంది ఎట్లాగో పెద్ద ఆ బాక్స్‌లో రాజాగారంలో ఉండే, ధనాగారంలో ఉండే ధనము, మణులు, మాణిక్యాలు, వజ్రాలు అన్నీ కూడా దాంట్లో పొందుపరుస్తూ ఉంటారు. ఆ మూడో చెట్టు కోరుకుంది కదా! కాబట్టి ఆ మూడో చెట్టుని ఏం చేశారంటే పాదుకలనమాట. అంటే భగవంతునికి చేసే ఒక పాదుకల్లాగా తయారు చేశారనమాట. అయితే ఒకరోజు విపరీతమైన గాలివాన మళ్ళీ ఆ పడవనేది అందులో ఆహ్, ఇరిగిపోయింది. కొన్నాళ్ళకి అట్లా నాశనం అయిపోయింది. ఆ రెండవ చెట్టు అంటే ఆ బాక్స్ ఏదైతే అయిందో, ఆ ధనం దాచుకునేది దొంగలొచ్చారు. ఒకసారి ఆ ధనాగారంలో దొంగలు పడ్డారు. దొంగలు పడి అదంతా పగలగొట్టేసి కొంత దాన్ని తీసుకెళ్లారు. అంటే ఆ బాక్స్ కూడా అక్కడ నాశనం అయిపోయింది. కానీ ఈ మూడో చెట్టయిన అంటే ఏదైతే భగవంతునికి సమర్పించే భగవంతుని యొక్క సేవలో ఉండాలని అనుకుందో దాన్ని ఒక పాదుకల్లాగా చేశారు గదా! అవి ఎక్కడికి వెళ్ళినియంటే శ్రీరామచంద్రుడి దగ్గరికి వెళ్ళినియంట. ఆయన ఎప్పుడైతే ఆ వనంలో అట్లా చేస్తూ వెళ్తారు గదా! వనవాసానికి వెళ్తారు గదా! అప్పుడు ఆయన ఆ పాదుకలని ధరించారనమాట. ధరించిన తర్వాత ఆయన ఎప్పుడైతే భరతుడొచ్చారో, భరతుడొచ్చినప్పుడు నేను ఫస్ట్ ఆయన్ని అడుగుతారు. నేను పాలించలేను. మీరే రావాలి అయోధ్యను పాలించడానికని. అప్పుడు భగవంతుడు చెప్తారు. నేను ఇప్పుడు రాను. నువ్వు రాజ్యాన్ని పరిపాలించాలి అని. రామాయణంలో మనం ఇదంతా చూస్తాం. అప్పుడు సరే నేనైతే పాలించలేను. దానికి అర్హుడిని కాను. కనీసం మీ యొక్క పాదరక్షలైనా ఇవ్వండి అంటే, ఆ పాదరక్షలు ఇస్తారనమాట భగవంతుడు. అవి భరతుడు నెత్తి మీద పెట్టుకొని తీసుకెళ్ళి సింహాసనం మీద పెట్టి, ఆ రాజ్యాన్ని పాలించడం జరిగిందనమాట. కాబట్టి ఇలా అంటే మనం ఏవైతే ఆలోచిస్తూ ఉంటామో, మన ఆలోచనలను బట్టి మన యొక్క స్థితి అనేది
ఉంటుందనేది అర్థం చేసుకోవచ్చు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అందుకోటి వైష్ణవ బృంద్ కీ జై. భగవద్గీత భాగవతం కీ జై. హరే కృష్ణ. ఈరోజు మనం ఈ 8వ అధ్యాయము కంప్లీట్ చేసుకున్నాము. రేపు మనం 9వ అధ్యాయము. ఆ అధ్యాయం పేరు ఏంటి అంటే రాజవిద్య రాజగుహ్య యోగం. విద్యలలోకెల్లా రాజు అనమాట ఈ భగవద్గీత అనేది. అట్లాగే సీక్రెట్, గుహ్యము అంటే సీక్రెట్. అటువంటి 9వ అధ్యాయాన్ని రేపు మనం చూస్తాము. ఎవరు కూడా మిస్ అవ్వకుండా అటెండ్ అవ్వడానికి ప్రయత్నం చేయండి.